పిత పుత్ర పవిత్రాత్మ నామమున ఆమేన్. ప్రార్థించుదము. కృపా సత్య సంపూర్ణుడు అయిన మా పరలోక తండ్రి, ఈ ఉదయకాల సమయమున ప్రభువా, మీకు శతకోటి వందనములు, స్తోత్రములు, ఆరాధన సమర్పించున్నాం. రాత్రికాల సమయమంతా తండ్రి మమ్మల్ని కాచి కాపాడి నూతన దినమును మాకు ప్రసాదించినందుకు నీకు స్తోత్రములు సమర్పిస్తూ, ఈ దినమంతా కూడా మమ్మలను అన్ని కీడుల నుండి, పాపము నుండి, ప్రమాదం నుండి, మరణం నుండి, పిశాచ తంత్రము నుండి కాచి కాపాడి ఆరోగ్యము, శాంతి, సమాధానం దయచేయమని నీ బంగారు దేవదూతలతో మమ్మందరినీ కాచి కాపాడమని, కుటుంబ సమస్యలతో, వ్యక్తిగత సమస్యలతో, అనారోగ్యంతో, ఆర్థిక సమస్యలతో బాధపడుచున్న వారందరినీ కూడా నీ చల్లనైన హస్తంతో ఆశీర్వదించి దీవించి కాచి కాపాడమని పరిశుద్ధ కన్యమరియమ్మ గారి ప్రార్థన సహాయం ద్వారా యేసుక్రీస్తు పరిశుద్ధమైన నామంలో ప్రార్థించి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. ప్రభువు మీతో ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తిమంతుడైన సర్వేశ్వరుడు, పిత పుత్ర పవిత్రాత్మదేవుడు మిమ్ము, మీ కుటుంబ సభ్యులను సదా ఆశీర్వదించి దీవించి కాచి కాపాడునుగాక.